ครับ สวัสดีครับ เอฟซี มื้อนี้ผมได้ขึ้นมาติดตามแนวทางจากอาจารย์วัดป่าเมืองฝาง ที่เพิ่นให้ 70 งวดที่แล้ว เดี๋ยวงวดนี้ผมพามาติดตาม เป็นงวดของวันที่ 16 ครับ มาขึ้นมาพอดีเพิ่นฉันข้าวฉันน้ำกำลังแล้ว แม่ออก ชาวบ้านเพิ่นกำลังมามุงกันอยู่นี่เจ้า พอดีละ เดี๋ยวสิได้ขึ้นไปหาหลวงตากัน โอ้ พากัน โอ้ โห เนาะ กำลังกินข้าวกันพอดีเช้าซ่าเลย เดี๋ยวพากันไปหาหลวงตา พอดีมื้อนี้ก็เอฟซีผู้เพิ่นมีน้ำจิตน้ำใจ ถวายทานนำ ได้ร่วมบริจาคมาก็มีจากทางกรุงเทพฯ ครับ ก็สิได้นำมาให้เพิ่นปัจจงปัจจัย โอ้ หลวงตากำลังฉันข้าวแล้วบ่ครับหลวงตา โอ้ กำลังแล้ว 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 หลวงตาก็กำลังแล้ว เป็นจั่งใด มีเอฟซีโทรหาแหน่บ่ ได้โทรมาหาหลวงตาแหน่บ่ โอ้ มี ผู้เพิ่นบ่ทันได้เบอร์โทรก็มีเนาะ ก็บ่เป็นหยังดอก ผู้เพิ่นติดต่อมาก็ติดต่อมาอยู่ เออ ดีแล้วล่ะ เพราะว่า สาธุ นมัสการกราบหลวงตา สาธุ วันหยังมื้อนี้ มื้อนี้วันพุธแม่นบ่นาย เปิดเรียนบ่ ยังครับ เขาปิดไอ้นั่นอยู่ ครับ เขาว่าปิดฉุกเฉิน ปิดอันนั้นอันนี้อยู่ นั่นครับ ตั้งแต่พุ้นละมา นี่พอดีมีเอฟซีทางกรุงเทพฯ ชื่อคุณแอน ก็เพิ่นได้โมทนามาทำบุญนำ 1,000 นิมนต์รับครับ อาจารย์เอ้ยนี่ สาธุ ขอบบุญขอบคุณหลายๆ ไปหาเอฟซีผู้เพิ่นมีน้ำจิตน้ำใจ มาได้ พอได้ซอยค่าน้ำค่าไฟ ค่าอยู่ค่ากิน มันกันดาร ได้เงินไปหลายๆ เดือนมันน่ะ ใส่ก็ครับ ใจเมตตามันก็สิได้หลายไปมัน ครับ ผู้เพิ่นมีเมตตา เมตตาได้เงินไปไปอีก ครับ ขออนุญาตวางมือไว้ใกล้ๆ หลวงตานี่ บ้าน 50 คนเนี่ย อยู่ผู้เดียว เฮาฟังอยู่เนี่ย รวมทั้งผู้ทั้งนั้น ทั้งที่มาดี คนทั้งนั้น เมืองยาง โอ้ มาจากทางเมืองยางก็มี เมืองยางที่มาเฮ็ดโต๊ะนี่ให้ เฮ็ดเตียง ต้นขามมัน ครับผม คุมเขา คุมผู้ อบต. ผู้ เขานี่ ครับ มาทุกเรื่อง คนก็ถืกผู้เดียว ที่เขาถืกตลอด แต่ว่ามา 50 คนถืกผู้เดียว ถืกไปอยู่มันสบาย นั่นสิ สองงวดซ้อนติดกันแล้วเนาะครับหลวงตา สองงวดแล้ว ได้ตั้งแต่ 87 มาแล้ว 87 กับมาแล้วงวดหนึ่ง มา 70 อีก งวดนี้นี่อีก โอ้ ติดตามจนได้อีหลีเนาะ โอ้ย ผมก็ เราสู้ ถือว่าบุญกุศลกำลังนำหนุนนำส่ง บุญญาบารมีถึงกันแล้วว่า มาคล้องยังเข้ากันได้บัดนี้ ตะกี้ โอ้ย ถ่ายจนมาตั้งหลายรอบ ก็บ่เข้าจักเทื่อ พอสากๆ ซุยๆ นี่แหม ตีเลขกันตีบ่ถืกบัดนี้ โอ้ มันก็สิแกล้งตัวเนาะแม่นบ่ โอ้ ก็บ่มาให้เลย ก็บ่ถืกแล้ว งวดที่สามไปเลยตรงๆ เนี่ยแหละ เขาเขียนให้ แต่ว่าบ่เว้าถึงนะ นั่นล่ะ มัน เขาว่าบุญบ่ทันฮอด เว้าแต่แนวตัวอื่น เว้าตั้งแต่แนว ว่าโยมนี่เว้าเองอยู่ แต่ว่าอย่าไปบอกทุกๆ อันนั้น บ่ได้เว้า ไปเอาขวดน้ำมาเด้อ เดี๋ยวกรอกน้ำกินจักขวด บัดนี้ก็ถึงเวลาของเฮาแล้วล่ะ บัดนี้หลวงตาเอ้ย พาได้เผยแพร่ให้ทางเอฟซีทางไกลผู้เพิ่นมี มันออกวันหยังมัน ออกวันอังคารครับ หวยงวดนี้ออกวันอังคาร จังซี่ล่ะ เอฟซีเพิ่นก็กำลังสิฟื้นตัวได้ มื้อมาเอาให้ มื้อเพิ่นบอกเลข 70 ก็ โอ้ย ผมก็เกรงใจเพิ่น เพิ่นก็ลุกป่วยๆ เพิ่นก็กำลังบ่สบายอยู่ซ้ำ เจ้าของก็มาคุ้มนั่งแต่ขอแต่โชคแต่หมานนำเพิ่นอยู่นี่ อันนี้เพิ่นก็ลุกได้ ฟื้นได้ โตได้แน่แล้วก็ดีแล้วล่ะบัดนี้ แข็งแรงขึ้นมาแน่แล้ว ก็สิเป็นบุญของเฮาแล้ววะ สิ่งที่ไหนมันสมควรได้ก็สิได้แล้ววะบัดนี้ ก่อน นี่แก้ว ไว้กรอกใช้เลย นั่นน่ะแก้ว ไอ้บอก บ่ กรอกน้ำ กรอกน้ำมากิน ดีกว่าสิตักใส่แก้วนะ เอาแก้ว เออ กรอก สองแก้วก็เต็มตัว มื้อนี้ต่องวด ออกมาเบิ่งบัดนี้ มันสิเป็นจั่งใด มันสิคือ อ๋อ ตัวเลขความคิดตัวไหนต่องวด เพราะว่าบ่ทันได้นิมิตหยังเลย แต่ว่าเลขความคิดความหยังก็คือได้มักไปซั่นน่ะ เออ มักเป็นมักเลขนี่ยังบ่ได้ เดี๋ยวใกล้ๆ มื้อของขึ้นมาตามโค้งสุดท้ายอีกเนาะ เออ คำนวณเนี่ย อันเลขคำนวณไปซั่นตัว เอาเลขอันนี้ให้ไป คำนวณไป เลขคิดว่า คิดว่ามันบ่ได้บ่คำนวณอยู่ หน่อยนักหน่อยหนา มันจะบ่เข้าอยู่ บางเทื่อมันก็บ่เข้า มันบ่คือนิมิต ครับ มันนิมิตฝันอยู่ มันก็เป็น เป็นสิ่งที่นิมิตหมายที่ดี บางคนเรียกเขียนขึ้นมาเป็นคำนวณนี่ มันเขียนไป ไผก็เขียนได้ดอก มาไปเอาเลขนำต้นไม้ไปคำนวณนี่ ซ้ำในต้นไม้จังว่า เออ ซ้ำไปเอาเลขนำต้นไม้ มากินบ้างวะเนี่ย มีดมันเข้ากันกับอันเลขคำนวณ เออ ได้ ครับ เปียคือกันล่ะที มือก็เลขเปลี่ยนได้เบิดเด้ เออ บ่น่าแล้วเนาะ ฝัน ตัวมันสิออกมันก็บ่ออก หลวงตาฝันว่าผีแบกหมากไม้เป็น 70 จนได้เนาะ เห็นพี่ชายมันเป็นน้ำเจ็ดน้ำแปด เออ นี่มันบอกเป็น 870 โลดอะ เนาะ เพราะว่ามันขาดพี่กับน้องเด้ว่า เออ มันน่ะมาตัวเดียวเลยเนาะ 77 เลยเนาะ คู่กับเราเนี่ย คู่หนึ่งที่บอก 87 อะ ไปนั่งคู่กับพี่ชายน่ะ มันออก 87 นั่นน่ะ ครับ อันนี้เพิ่นย่างตากไปมาจากกุฏิหลังพุ่น มันบ่มีกุฏิเด้ เออ ที่นั่นบ่มีกุฏิเนี่ย เพิ่นย่างกุฏิหลังนั่น เออ คือดอกของงานนั่นน่ะ กุฏิหลังนั่น เพิ่นก็ไปถุงยางใหญ่ๆ ถุงยางยาวๆ เนี่ย ไปหมากไม้เอาไว้ข้างหลังเนี่ย ครับ เออ เลขศูนย์มันอยู่หลัง มันบ่อยู่นี่ อยู่หน้า ก็ 70 80 มันก็สิมันบอก 870 มัน 770 เนาะ เออ ผมอุตส่าห์กันหา คนนำหาผู้ชายเนาะ 580 ไว้ปานนั้น มันก็ยังบ่ออกตัวกัน มันออกตัวตรงมาเลย ออกสองตัว สองตัว 70 ผู้คนย่างไปผู้เดียว ย่างไป ตากไป นั่งเถียงกับโยมน่ะ ครับ ย่างไป เมาอยู่พี่น้อง ตัวเก่าอีก บ่มาเบิด ตัวเก่าบ่มาเบิด ครับ ตอนนี้นั่น ผู้ชายกับพวกลุงกับป้าเนี่ย เป็นยายสาวกับยายลุงหนาเนี่ย ฝันเห็นโยมป้ากับโยมลุง มันออก ตะกี้ก็ตีได้อยู่ นี่ก็น้ำสี่ น้ำเก้ากับเก้า ผู้ชายก็น้ำห้า ผู้เฒ่าก็เก้า ผู้เฒ่าแหละ ที่ตีไปหลายมันล่ะ ตี ยิงผู้ชายมันก็ ตีนำผู้เฒ่ามันก็ถืกอยู่ แต่มันสิตีเด้อ ครับ ผู้เฒ่าแล้วมันเพิ่นก็ 70 แล้วเด้ ฝันเห็นเพิ่นนี่ล่ะ ภาษาเพิ่น นี่เล่นบ่พอมีตีนี่บ่ มีอยู่ครับ มีตี เขียนให้เพิ่นจักโตอยู่นี่ นี่อ่ะ อันนี้เมื่อกี้เปิดให้แล้ว เปิดไว้นะ เออ เขียนต่อลงไปเลย เป็นฮุ่งบ่ล่ะ ใส่สวิตช์ไฟอยู่วางไหนครับ เห็นอยู่ติ เออ เด้อ พระอาจารย์เพิ่นบ่ค่อยเห็นฮุ่งปานใดเนี่ย มันอยู่ส่วนมืด เออ เออ เขียนนั่นล่ะครับ เห็นตัวใหญ่ๆ ก็ได้ตัว ครับ โอ้ โอ้ เออ เขียนตัวใหญ่ๆ เสีย 472 แล้วก็ 15 อันนี้เป็นที่มาจังได๋เนาะ เนาะครับ หลวงตา นี่แบบมากแล้ว โอ้ แบบมากเอาเลย เออ ว่า ตรงมากไปเรียกกัน มันเคยออกอยู่ ลองคิดมาก มันสิมาแบบนี้แม่นเถาะ ลองคิดว่ามากเลขไปจังซี่นะ เลขไปแล้วว่าเงิน แต่ว่านั่นนี่แต่ว่าคิดมากนะ ครับ คิดว่าสิมาแบบจังซี่ว่าเถาะ เดี๋ยวถ้ามื้อนั้นเฮาก็คงจะมาตามเลขนิมิตอีกเทื่อนึงเนาะ มื้อโค้งสุดท้ายเนาะ ใกล้ๆ เนาะ เลขคิดมากมันก็เคยออกอยู่ มันก็ต้องมีที่มาที่ไปของจังคิดมากเนาะ แม่นบ่ มันมีแบบมากไปซั่นนะ ครับ ก็เลขม่วนที่มันเฮาเคยนั่นล่ะ มันบ่ออกกันมื้อนึงนั่นล่ะ ม่วนนี่ ครับ สีมาออก มาคิดมากไป มันทันออก ไป เดี๋ยวก็เบิ่งเอฟซีเลข อยู่ในสูตรตัวนี้คือเก่า มีไปมันยัง เลขของหลวงตาบางทีเพิ่นก็บ่กล้าเปิดเผยว่านิมิตแบบไหน เพิ่นก็สิตีออกมาแบบนั้น เดี๋ยวเกิดว่ามื้อโค้งสุดท้ายเฮามาตามอีกทีหนึ่งก็สิได้เป็นที่นิมิตหมายที่ดีอีก งวดนี้งวดที่ 3 เลยนะครับ เข้าไปแล้วสองงวด งวดนั้นก็เป็ด 78 87 เนาะ 78 87 ได้ผ่านไปแล้ว งวดนี้ก็ 70 มาตรงๆ อีกแล้ว อันนี้มางวดนี้งวดที่ 3 ถ้าเอฟซีผู้ใดเคยติดตามเบิ่งก็พยายามติดตามเบิ่งไปเรื่อยๆ เด้อครับเด้อ เอฟซีเอ้ย บ่แน่นอนนะ ของมันมี บ่มีหักเนาะ แม่นบ่ ดิ้นเข้าดิ้นออกได้เสมอเด้ ระวังเลข เคยออกได้นี่ 472 นี่ เลขตัวนี้เคยให้โยมไปสมัยพุ้นนี่ คือเพิ่นถือ 5,000 นี่ เพิ่นถวายที่โยมของห้องนี่ โอ้ เลขตัวเนี้ย แม่นเลย ครับ ตัดแล้ว โอ้ เดี๋ยวตัดให้เอฟซีก่อน ตัด 47 นี่ก็ฝันว่า 42 ขับรถเครื่องเอารถไป ไป 42 นั่นมากเลย 72 เครื่องมึงมันจับปลาที่ตัวใหญ่ อันนี้ เลย อันนี้ผมตัดให้เด้อเอฟซี ปลาได้หนอ บ่ให้ผิดหวัง ไม่ตาวัดเลย บ่ให้ผิดหวัง ถ้าออกมาจังได๋ เที่ยงไปเที่ยง เที่ยงมึงก็ไปโยนปลาขึ้นมาของที่นี้จะปลาโดปลาคอหรือว่า ครับ มา 472 ไว้เหมือน เออ ผู้หญิงมันมาบอกเนี่ย ภูมิเขาอยู่นั่นน่ะ ภูมิเขามันมาถือกระถางดอกไม้ มากราบแล้วมันก็ถือถางดอกไม้ ครับผม เบิ่งดูนี่น้องตาย หนูยกกระถางดอกไม้ขึ้นมา แม่หนูอายุ 72 ปี ครับ มันอายุ 40 ปีเนี่ย มันบอกกันนะ ครับ มันดอกไม้มันมีสองใบ มันยกขึ้นมา มันภูมิ ครับ หรือมันมีค่าก็เลยตัดถิ่มบ่เอาออกเด้ ที่เป็นหลักเลยที่ 72 เลยนะครับ มันจะว่าได้ มันเป็นแบบโตเยอะดีเยอะไป แสดงว่าภูมิเขาก็ดีเต็มเนาะ ที่ได้นิมิต ไป แต่ว่ามันก็ปล่อยเลขนำหลาย กำลังแสวงหาโยมมาสร้างวัดให้สมัยก่อน หาแนวทางให้โยมเข้าวัด ครับ เพราะว่ามนุษย์มาเข้าวัดเข้าหยังมันก็บ่ให้ บางเทื่อมันก็บ่มาให้ ครับ เต็มแผ่นดินเลยมัน ไม่มีเยอะ ให้เที่ยงได้ บ่เคยออก เด็กตัวนี้เขาถือหลาย พวกคนอำเภอฝางพุ้นน่ะ เขามาถวายที่ให้อยู่อำเภอหนองสองห้อง ครับผม ถวาย สร้างศาลาสร้างกุฏิแล้วก็ ตาดีๆ พระเพิ่นก็มาอยู่แท้ทั้งเบิดแล้วน่ะ แล้วก็ ตีคืน ก็ว่าลูกก็อยู่ แม่จะเอาดินคืน เอาคืนเฮ็ดหยัง เอาคืนบ่ได้ ถวายเพิ่นไปแล้ว มันเป็นวัดเป็นวาซะ โอ้ บ้านนี้ก็บ่มีวัดมีวาถวาย จะคืนจั่งใด ถวายเพิ่นไปแล้ว สร้างศาลาเพิ่นไปแล้ว เลยโอนเป็นวัดเลย ครับผม เพิ่นอยู่เขตนี้ สร้างวัดเป็นสองวัด เพิ่นก็ เพิ่นก็สามารถจุดว่า ถวายเพิ่นมีที่ใด ถวายด้วย ของบนเตียงนี่ก็ 15 ไร่ เอาไปขีดมาดูโลดนั่นน่ะ ที่ห้องมาดู เห็นบ่ มีบ่ ขีดหามัน มันขีดมาบ่ มันเดือดมาบ่ มันก็ออก มันก็ออกตรงๆ เด้นี่ คือ นี่ พระเจ้าผมครับ อันนี้ของผม เอาได้แล้ว ได้แล้ว พอแล้ว ครับ มีผู้ใดถ้ามีอันใดก็ติดต่อ นี่ เดี๋ยว มันสิปลิว ย้านมันปลิว เขาเบิ่งเลข ให้เขาเบิ่งเลขหลวงตา นี่ครับ เอฟซี เบิ่งเอาเด้อบัดนี้ อันนี้ผมจะให้เบิ่งชัดๆ นี่ผมขยายออกให้ คือตัดสองตัวให้ 74 ไอ้ 47 นี่ แล้ว 42 แล้วก็ 72 ตัดออกให้ คือเลขหลวงตาเพิ่นให้มา 472 ไปเป็นแนวทางกับเลข 15 อยู่ข้างล่างนี่เป็นเบอร์โทรติดต่อมาหาผมได้ ถ้าต้องการอิหยังแบบไหนถามสอบถามรายละเอียด แต่ว่าถ้าสิอันนี้ไปทางเพิ่นก็เพิ่นกำลังเจ็บไข้ได้ป่วยอยู่ บอกให้เด้ อยู่ ถือว่าโทรมาหาก็เพิ่นก็บ่มีโอกาสได้ตอบ เลยเฮ็ดให้พวกยูทูบก็มาวนบอกให้เด้ เพิ่นก็ เขาก็โทรมา เพิ่นก็บ่ได้รับสายจักเทื่อ ก็เลยเป็นการรบกวน ก็โทรมาหาผมเอา เพิ่นสิเฮ็ดอิหยังอิหยัง หาพ่อก็ได้ มาหาผมก็ได้ หาพ่อก็ได้ จั่งบริจาคมา ผมก็ได้ผ่านมือผมขึ้นมา ผมก็บ่ได้อันนี้ดอก ผมก็เอามาให้ถวายเพิ่น มีเข้ามาหลาย จั่ง แต่ว่าบ่เป็น ผมก็ขอบบุญขอบคุณไปทางเอฟซีทางกรุงเทพฯ ที่เพิ่นมีน้ำจิตน้ำใจบริจาคมาซอยค่าน้ำค่าไฟเพิ่น ชื่อคุณแอนติ ที่เพิ่นบริจาคมาให้ 1,000 บาทหั้นนะ ผู้หญิงบอกว่า ครับ ผู้หญิงอยู่กรุงเทพฯ เพิ่นชื่อแอน ครับ ชื่อแอน ครับ จักปีแล้วเว้ย ก็บ่ฮู้อายุเพิ่น ผมก็บ่ได้ถามสอบถามว่าอายุ พอให้ได้ไล่อันนั้นอันนี้ให้แน่ แล้วก็บ่ได้สอบถามเพิ่น ถ้าเพิ่นมีธุระไหน เดี๋ยวเพิ่นสิสอบถามผมมาดอก เดี๋ยวผมสิแผ่เมตตาไปให้เพิ่นเอา อ่านไป ครับ มีบุญนี่ก็ได้ดี มีก็ได้ ครับ โอ้ย บุญนี่ก็คือเป็นว่าไถว่านาไปมันก็สิ ครับ เคยได้ บ่เคยได้นี่ บ่เคยได้ก็บ่ได้นี่ ยาก ผู้บ่เคยได้ก็ยังบ่ได้ ครับ ผู้บ่ได้ก็ยากแน่อยู่ กับแนวแต่ละคนบ่คือกัน ครับผม ผู้ใดตัวเดียวกันก็บอกจำก็บ่ได้เด้ คือเก่า โยมวัดก็บ่ได้ บอกมื้อ บอกมื้อ บอกคู่มื้อก็บ่ได้คือกันละติ คืออรหันต์เด้ เราก็ได้บอก นี่ เพิ่นเอานำนี่ เพิ่นมีเงินไปดูออก บอกเพิ่น พวกเจ้าก็รวยไปแล้ว บัดนี้บ่ได้ทุกข์ยาก บัดนี้ เขียนให้ไป แกเขียนให้ไป สามตัว สามตัวไป คนอยู่โยมอยู่นี่ แกถือเลขไป ซื้อๆ แล้ว ไปฝากคนอื่นไปตาม ครับ ของไปไล่งัวซ้ำ บ่ได้ถือเลย บ่มีแนวแยกไป ครับ ก็ดีแล้วล่ะ มาเนี่ยที่ญาติโยมก็เริ่มฮู้จักแน่แล้วเนาะ มันก็ตั้งสองงวดแล้วก็สิเริ่มฮู้ตัวเนาะ แม่นบ่ ถ้างวดหนึ่งงวดเดียวไคแน่ นี่งวดที่สองผ่านเข้ามาแล้ว งวดนี้งวดที่สาม หรือว่าบ่เข้าจนพอแล้ว ของยังทำทายว่านั่นนี่ คนอื่นเขาเอาจนพอแล้ว บัดนี้ของเจ้าพากันจะตื่นติ โอ้ เสียดายเด้ เสียดายเด้ติ ไลค์กดแชร์พอนำตัว ก็กดติดตามไว้ เอฟซี เดี๋ยวมันจะได้ฮู้ ไฟติดบ่ล่ะครับ ไฟไหน ไฟแก๊สติดบ่ล่ะ ดับดีตัวยา เอาจุด ยายน้ำประกาย มันทั้งเลย พวกเพิ่นเจ็บไข้ได้ป่วยเป็นโรคเป็นภัย เพิ่นก็สิหายแล้ว เพิ่นได้ยาไปแล้ว เพิ่นบ่ได้ติดเอ็นติดต่อมา คือไคแน่ล่ะ คือมันเป็นจั่งใดบุ เพิ่นก็บ่นี่ พวกเป็นโรคอิหยังก็ โรคสะเก็ดเงินก็ดี ก็ธรรมดาเนาะ เฮาก็ซ่อยเหลือได้เท่าที่ซ่อยเหลือ จั่งตัวผม ผมก็แล่นไปวัดนั่นวัดนี่คือกันนั่นล่ะ หลวงตา ไปอยู่แล้ว ไปเรื่อยๆ ไปก็พ้อทั้งคุณแน่ทั้งพี่แน่ ผมก็สะสมความรู้นำพระอาจารย์แน่ เพราะว่าผมก็เป็นหมอธรรมเนาะ ไปก็บ่ได้หยัง เออ ผมก็เป็นอาจารย์หมอธรรมจั่งซี้ ผมก็สะสมความรู้จาก ไปดีก็ เพิ่นนั่นแน่ เพิ่นนี่แน่ มาผสมผสานกันน่ะ มาปฏิบัติ บางเทื่อเพิ่นก็ให้คติมา เออ เฮาเป็นอาจารย์เขา เฮาต้องปฏิบัติแบบนั้นแบบนี้ ผมก็เก็บมาปฏิบัติตามเพิ่น แม่นบ่ครับ ผมก็บ่รู้บ่อันนี้ ก็อยู่ นั่งอยู่ก็ร้อนอยู่ ครับ ค่อยๆ ไป ผมก็ยังอยู่ อันนี้ก็เหลืออยู่อีกสองวัดป่าสิไปอยู่ เพิ่นก็ดี ก็สิได้ไปหาเพิ่นอยู่ ทั้งหลวงพ่อที่เติมเงินเพิ่นไว้เพิ่น ทั้งหลวงพ่อที่เติมเงินไปให้นั่นก็โทรหาก็บ่เห็นว่าเป็นจั่งใดบุนี่ งวดว่าหั่นผมก็บ่ได้ติดตามนำเพิ่นซ้ำตัว หมู่หนึ่งไปไสซั่น เฮ็ดนี่นำกัน โอ้ จักหายกันไปเลยคือกันเพิ่นนั่นก็ดี มานำทีหนึ่งแล้วมานี่ ครับ มาเทื่อหนึ่ง พอดีผมบอกว่า อันนี้ก็พอดีละสองช่อง อันอยู่นี่สองช่องแล้วก็เทิงของน้องดุ๊กดิ๊ก สองช่องมานี่มันมาสองเทื่อเด้เนี่ย งวด 87 ก็มา งวด 70 ก็มาเนี่ย พวกเอฟซี พวกเพิ่น พวกพ้อง พวกทั้งนั้นน่ะ หาว่า เอาที่เทียนนี่ หาว่าได้ถ่าย บ่ให้ บ่ได้ให้ บ่ได้มาบอก มันก็แล้ว มันหาสถานี มันรถมันก็จอดเต็มหมดเลย มาเฝ้าให้เขานะ ก็ให้มาพอแล้วนะ อันนี้ก็มีเงินที่เอฟซีเป็นล้านแล้ว พวกนี้มันก็พอแล้วนะ มันก็เป็นหลายแล้ว ก็เลยใหญ่เฮานี่ก็มาเฮ็ดให้พอนี่ล่ะ ดีแล้วล่ะที่ให้ผมถ่ายทำไว้ ไปติดตามไปเรื่อย ผมก็ติดตามหลวงตาจนว่าตลอดมาเลย บ่เคยปะ บ่เคยปล่อย นี่ ในตอนนี้ก็เอฟซีก็บ่ทันฮู้จักหลายส่ำนี้นี่ ในของผมนี่ กับของหลวงตานี่ คือของเฮามันช่องน้อยๆ เนาะ แม่นบ่ล่ะ คนก็ติดตามน้อย ก็ต่อไปก็สิมีขึ้น เพิ่มขึ้นมาเรื่อยๆ แล้ววะ ก็ต้องทำใจเอา ค่อยเป็นค่อยไปของหมู่นี้เนาะ แม่นบ่ ว่ามันสิสุดก็ไม่หมดไหลเนาะ เพื่อจะเก็บมา เพื่อจะได้เก็บผล ไปเรื่อย สะสมบุญแหน่ หยังอันนั้นแหน่ อันนี้แหน่ ก้อนดินไป ครับผม ทานไปแล้วมันก็ค่อยเป็นค่อยไป ครับ มันใดก็ได้ เป็นค่อยเกิดไป บุญกุศลค่อยเก็บเกี่ยวทีละเล็กละน้อยไป ครับ เป็นได้นำ พอได้มันก็ได้ พอได้มันก็สิได้จังว่า นี่เพิ่นเห็นแล้วเพิ่นก็ผู้ใดมันก็บ่ยาก มันก็ ครับ ไปเห็นของมันก็ไปซื้อมันก็ถืกโลด ผู้เพิ่นมีบุญตา เพิ่นเปิดไปเพิ่นก็เห็นโลด เพิ่นก็ได้โลด แม่นบ่ล่ะ ผู้บ่มีบุญก็เฮ็ดจั่งใดได้แล้ว กดหน้ากดหลังก็กดบ่พ้อ แม่นบ่ นี่บัดนี้ นี่เด้อ เอฟซีเอ้ย แคปเอาหน้าจอ เดี๋ยวสิว่าบ่เห็นเด้ ผมก็พยายามเอาให้เบิ่งชัดเจนปานนี้ล่ะ ในน่ะ ให้แคปเอาอิหยังเอา พอได้ไปเป็นแนวทาง เดี๋ยวผมก็สิได้เข้ามาตามโค้งสุดท้ายให้อยู่ เอ้า บัดนี้เฮ็ดจั่งใดได้ ท้ายสุดแล้ว แล้วไว้รัฐบาลไว้ ครับ แนวทางไป เป็นแนวทางไป ถือไว้ ให้ เดี๋ยวมันเป็นบุญเป็นกุศลไป ครับ เอา บัดนี้เข้ามาท้ายสุดแล้วก็หลวงตาก็อวยพรให้เอฟซีนะครับผม ว่า สาธุเด้อเอฟซีเอ้ย รับพรนำเพิ่นเด้อ พรแนวไหนดีก็อันประเสริฐ เจ็บจะไข้ เอา บัดนี้ผมก็สิได้ขออำลาพาจากเอฟซีสู่ผู้สู่คน เดี๋ยวเอาไว้โอกาสหน้าได้ติดตามกันใหม่ ตามโค้งสุดท้าย อย่าลืมกดไลค์กดแชร์กดเป็นกำลังใจติดตามไว้ ผมอาจารย์วัดพระเฮงกับช่องของน้องดุกดิก อย่าลืมกดติดตามไว้ครับผม สวัสดีครับ